ހުޅުމާލޭގަ އެއްވެސް މަގެއް، ގޯއްޗެއް ނުވަތަ ކޯރެއް ކޮންނަން ބޭނުންފުޅުވާނަމަ، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެޗްޑީސީއިން އެކަމަށް ވަކި ހާއްސަ ހުއްދައެއް ހޯދަން އެބަޖެހޭ. ހުއްދައަށް އެދޭ ފޯމް ލިބެން ހުންނާނީ އެޗްޑީސީގެ މައި އިދާރާއިން. އަދި އެޗްޑީސީގެ ރަސްމީ ވެބްސައިޓް hdc.com.mv އިން ޑައުންލޯޑް ކުރެވެން ވެސް ހުންނާނެ. މީގެ އިތުރުން އެޗްޑީސީގެ ޕޯޓަލް މައި ހުޅުމާލެ މެދުވެރިކޮށް ވެސް ކޮނުމުގެ ހުއްދައަށް އެދިލެވިދާނެ. އިމާރާތްކުރުމުގެ މަސައްކަތަކަށްޓަކާ ގޯތި ކޮނުމަށް ޑީވޯޓާ ކުރަން ޖެހޭނަމަ، އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން އޭޖެންސީއިން ދޫކުރާ ޑީވޯޓާ ކުރުމުގެ ހުއްދަ، ކޮނުމުގެ ހުއްދައާއެކީ އެޗްޑީސީއަށް ހުށަހަޅުއްވަން ޖެހޭނެ. އިތުރު މައުލޫމާތު ބޭނުންފުޅުވާނަމަ، 3355239އަކާ ގުޅުއްވާ.